광주 자율로입니다. 올류 K7 순정형 경보기 마이키 프리미엄 장착 시공이었습니다. 자, 스마트 키를 가지고 가까이 가면 오토 도어 기능이고요. 스마트 키를 가지고 멀어지면 15초 후에 문이 잠기게 됩니다. 자, 원격 시동은 잠긴 버튼 2번, 1초 간격으로 2회입니다. 하나, 둘. 원격 시동 후 스마트 키를 가지고 가까이 가시면 캐치 버튼을 누르시고 브레이크를 밟으시면 시동이 유지됩니다. 자, 버튼을 끌 때도 똑같이 브레이크 밟고, 이상으로 순정형 경보기 마이키 프리미엄 올류 K7 장착 시공이었습니다.